ไม่ใช่ สวัสดีค่ะพี่น้องค่ะ เบิ่งแน่ค่ะ เบิ่งแน่ วินเทอร์เด้อค่ะเด้อ แซ่บหลาย แกงอ่อมกะแซ่บ ลวกกะป่นค่ะ ลวกกะป่น ผักกาดสนิมเพิ่นบ่ ลวกกะป่นกับลาบค่ะ อาจจะแม่นก็ได้นะ แต่ฉันเอิ้นผักกาดวินเทอร์ เป็นไงพี่น้องค่ะ ป๊าด นี่ผู้ใดอยากเก็บนำข่อยมาเก็บนี่ ก้อย อะไรหอย อุ้ยพี่น้อง ผู้สนับสนุนให้กินหอย ข่อยก็บ่กล้ากินนะ อุ้ย มันไม่ใช่หอยอันนี้เด้ เอาไม่ได้เหรอ ช่วยหน่อย ดึงมันแน่ มา อุ้ย ช่วยด้วย ยังขึ้นได้ หนัก หนัก หนักตายกระดาษเนี่ย หนัก โอ้ตาย หนักตาย แต่ สิเอิ้นผักกาดสนิมเพิ่นว่าได้ล่ะ ก็เอิ้นผักกาดวินเทอร์ เก็บปาดบ่ กรรไกรหนีบบ่เฮ้ย ไกลไกล อันนั้นมา มัน เด็ดตับๆ เลยมันจังม่วน กรรไกรบ่แล้วข้ามเด็ด เก็บอันนี้มา อันแม่พญานี่เว้าหยังมีแต่ความค้านเด้ มันนั่น มันเหนียวป่ะ เก็บลึกอะ มากะเหย้าลึกตะนาง พอประมาณเนาะ เออ เอาพอประมาณ ให้มันอ่อนๆ ตับๆ นั่นนะ แกงอ่อมเด้อพี่น้องค่ะ แกงอ่อม แกง ย่างเลาะโลด แกงอ่อมจ้า ลวกกินกับลาบปลานี่ โอ้ย เข้ากันคัก เข้าปากหมดเลย อ่อน ๆ คุณนายว่าใบคาบมันหังแซ่บว่าซั่นน่ะ โอ้ยเนาะ โอ้ โอ้ ล่ม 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 สองต้นหนึ่งพี่น้อง ข่อยอยากให้พวกเจ้าเบิ่งท่าข่อยลงภูว่ากัน ข่อยเสียบลงมาตะปุ้นหัว เก็บภาพบ่ได้ แข็งเนาะ บ่ได้ โอเค มื้อนั้นไปเก็บ มื้อนั้นที่มาเก็บก็อาพาให้ทันได้ใหญ่ค่ะ มื้อนี้ก็เลย เออ เดี๋ยวเก็บ โอ้ย ขึ้นเถิกพี่น้องค่ะ แซ่บหลาย ต้นขึ้นเอาไปปลูกนำกัน โอ้ นายไปเก็บมาก็งามงาม เออ เออ น้ำ ก่อนนะ สวยๆ อ่อนๆ เลยจ้า คุณชุมนุม โอ้ย กินภูเก็บทีเดียวนี่พี่น้อง มันสิแหละ บางเทื่อมันก็สภาพอากาศไม่อำนวยเนาะค่ะเนาะ อุ้ย มีรสขมนิดหน่อยเด้อค่ะเด้อ คันคนกินขมบ่ได้ก็บ่ต้องเก็บค่ะ แต่แซ่บมาก เอาจนได้เด้ข่อยหั่น เดี๋ยวสิหมุนขึ้นไปเลย เพราะว่าหม่องนี้อยากเก็บ หอมเก่าเพิ่นเด้ เออ งวดว่าหั่นเพิ่นก็เอาอย่างนี้แหละ อันเนี้ยมันบ่มีหนาม เสียงรถดังแน่เด้อค่ะเด้อ ปีนเทิงพูนโพนเก็บ ถุงมือเฮาไปติดมาอันเดียวเอาบ่ บ่ บ่เอา บ่เป็นหยังดอก หมาก อู้ หมากตำแย คันอยู่ไปเป็นสามมื้อสี่มื้อพุ้นเด้อนางเอ้ย เอาอันนั้นบอกว่าให้เอานั่นลูบเอา เออ แม่นอยู่ดอก มันก็คิดว่าพ่อนี่แหละ ยามมันตอด ใส่ก็บ่เป็นที่ไหน พุ้น นั่น ทางนั้น เดี๋ยวอย่าเฝ้า ไปต้องยอมๆ เอา ตำแยหลายพี่น้องค่ะ ตำแยเยอะ เออ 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 อุ้ย เห็นไหมนะ คุณนายไปเก็บมื้อวานนี่ก็งาม งามโพนของเราที่พวกเขาอันน่ะ เชื่อว่านะ อยู่ไส อันพากันนี่เหรอ เออ ละว่าบ่หลาย แต่ว่ามันหักต้นใหญ่ เออ ต้นใหญ่ก็แซ่บอยู่เด้อ มันพุ่มใหญ่หั่นน่ะ มันเฮ็ดประกันให้ข่อยเป็นซื่อมันน่ะ เออ เออ มันสิได้เงินข่อยได้ เป็นหยังมานี่ โอ้ย ภาพง่าไม้มาบัง มันสิบ่คุ้มข่อยเด้ มันสิบ่ได้ใช้เงินเด้ เอาตายแล้ว ไก่เขาใส่แล้วเนาะ เจ้าของยังสิกลับขึ้นมาใส่อยู่บ่ เออ แล้วเนาะ ขึ้นแล้วพี่น้อง ตอนนี้อ่านกินมัน ก็แต่ว่า โอ้ ข่อยหงายหลัง โอ้ ข่อยหงายหลัง ขอโทษเด้อค่ะ มันสั่นจักลอก มันเลยสิหงายหลัง โอ้ยเนาะ เปิด ไปนี่ เดี๋ยวไป เดี๋ยวเขาขึ้นมาเก็บนี่ เขาก็สิลง มันอ่อนๆอยู่นี่ แอวสิเด้งอีก คือมื้อนั้นแอวเด้งไปหลายมื้ออยู่เด้นาง ปีนเก็บผักกาด ให้เขาเว้ายอกๆอยู่ผู้เดียว เก็บแหม งามๆ พี่น้องค่ะ มื้อใดได้ออกบ้าน เอาจนค่ำมับ จั่งเข้าบ้าน บ้านบ่มีลูกมีเต้า นี่ค่ะ แม่นหมดจ้ะ ข่อยก็สิได้ไปตำอยู่ ข่อยกินน้ำแจ่วแล้วข่อยแซ่บน้ำพริกกะปิ ฮะ เบิ่งแหน่ค่ะ แม่นหมดค่ะ เบิ่งแหน่นะ งามๆ เป็นอีหยังก็ หนาวแล้วข่อย เซาเก็บไปตินั่น เซาเก็บไปเถอะ